마지막 여행 함께 걷는 길. 1편 떠나는 준비. 오후 햇살이 스며드는 작은 원룸. 76세 할아버지는 낡은 가죽 여행 가방을 열어놓고 옷가지를 정리하고 있다. 옆에서 73세 할머니는 혈압약, 당뇨약이 든 약봉지들을 작은 파우치에 차곡차곡 넣는다. 벽에는 자식들과 찍은 가족 사진들이 세월의 흔적과 함께 걸려 있다. 창밖으로는 가을 단풍이 물들어간다. 50년을 함께 살았지만 이렇게 둘만의 여행을 계획한 건 처음이었다. 자식들 키우느라 생계 때문에 늘 미뤄왔던 여행. 이제 우리에게 남은 시간이 얼마 없다는 걸 알기에 더 이상 미룰 수 없었다. 거창한 계획은 없었다. 우리에게 의미 있는 곳들만 천천히 걸어보자고 했다. 필요한 건 몇 벌의 옷과 약 그리고 서로의 손뿐이었다. 할머니가 작은 보온병에 차를 끓여 담으며 말한다. 이 나이에 여행이라니 괜찮을까요? 할아버지는 그녀의 손을 잡으며 미소 짓는다. 공자는 말한다. 함께 떠나는 마음이야말로 가장 귀한 준비니라. 행장이 적어도 정이 깊으면 그 길은 넉넉하고 몸이 불편해도 사랑이 있으면 그 여행은 아름다우니라. 부부는 생애의 마지막일지도 모를 여행을 준비하며 거창한 것보다는 서로가 함께한다는 것만으로도 충분하다는 걸 깨달았다. 50년 세월 동안 미뤄왔던 둘만의 시간이 마침내 시작되는 순간이었다. 2편 첫 만남의 기차역. 오래된 지방 기차역. 페인트가 벗겨진 나무 벤치에 부부가 나란히 앉아 있다. 기차역 시계는 50년 전 그 시간을 가리키는 것처럼 느껴진다. 플랫폼에는 몇 명의 승객들이 기차를 기다리고 있고 멀리서 기적 소리가 들려온다. 할아버지는 할머니의 어깨에 손을 올리며 과거를 회상한다. 바로 이 벤치였다. 50년 전 당신이 하얀 원피스를 입고 내 옆에 앉았던 그 자리. 그때 당신은 수줍게 미소 지으며 기차가 늦네요 라고 말했고 나는 그 순간 이미 알았다. 이 사람과 평생을 함께하게 될 거라는 걸. 그때의 떨림이 지금도 내 가슴 한편에 고스란히 남아있다. 할머니가 할아버지의 손을 꼭 쥐며 말한다. 그때 당신이 나에게 초콜릿을 건네주었죠. 그렇게 시작된 우리 이야기. 세월은 우리의 얼굴에 주름을 새겼고 몸을 구부러뜨렸지만 그때 그 설렘만은 변하지 않았다. 아니 어쩌면 지금이 더 깊고 진한 느낌인지도 모른다. 젊은 사랑의 격정은 없지만 평생을 함께해온 동반자로서의 애틋함이 있다. 공자는 말한다. 처음 마음을 잊지 않는 자는 오래도록 함께하고 세월이 흘러도 그 진심은 더욱 깊어지느니라. 진정한 사랑은 나이와 함께 익어가는 포도주 같으니라. 첫 만남의 장소에서 부부는 50년 전 그 순간을 되살렸다. 젊은 날의 설렘은 세월과 함께 더욱 깊고 성숙한 사랑으로 변해 있었다. 그들에게 이 기차역은 단순한 교통수단이 아닌 인생이 시작된 성스러운 장소였다. 3편 아이들과 살던 동네. 30년 전 살았던 오래된 아파트 단지. 놀이터의 그네와 미끄럼틀은 낡았지만 여전히 아이들의 웃음소리로 가득하다. 부부는 벤치에 앉아 뛰노는 아이들을 바라보며 자신들의 어린 자녀들을 떠올린다. 할머니는 눈시울을 적시며 그때를 회상한다. 우리 아이들도 저 그네를 탔었지. 큰아들은 겁이 많아서 높이 밀어달라고 하면서도 무서워했고 딸은 미끄럼틀에서 내려오다 넘어져서 무릎을 다쳤었다. 그때는 정신없이 바빴다. 돈도 없고 시간도 없어서 늘 쫓기듯 살았지만 아이들 웃음소리만 들어도 모든 피로가 사라졌다. 한 아이가 넘어져 울자 할머니가 자연스럽게 일어나 아이를 일으켜 세우고 토닥여준다. 아이들 키우느라 우리는 정말 많이 희생했다. 당신은 새벽부터 밤늦게까지 일했고 나는 집안일과 육아로 하루가 어떻게 지나가는지도 몰랐다. 그때는 힘들다고만 생각했는데 지금 돌아보니 그 시절이 가장 생동감 넘치고 보람찬 시간이었다. 고생도 추억이 되고 눈물도 웃음이 되는구나. 공자는 말한다. 고난 속에서 키운 사랑은 더욱 깊어지고 함께 흘린 땀방울은 가장 소중한 보석이 되느니라. 자식을 기르는 일은 하늘이 내린 가장 거룩한 사명이니라. 자녀들을 키웠던 동네에서 부부는 깨달았다. 그때는 힘들고 바빴지만
그 모든 순간들이 지금은 가장 소중한 추억이 되었다는 것을. 육아의 고생도 경제적 어려움도 지나고 보니 모두 사랑으로 승화된 아름다운 기억들이었다. 4편 작은 바닷가 마을. 한적한 바닷가 마을. 파도가 백사장에 부서지며 만들어내는 하얀 거품들. 부부는 파라솔 아래 작은 의자에 앉아 손을 꼭 잡고 있다. 할아버지는 할머니에게 선글라스를 씌워주며 웃는다. 젊은 연인들이 바닷가를 거니는 모습을 보며 자신들의 신혼 시절을 떠올린다. 신혼여행 때 왔던 바다와 닮았다. 그때는 돈이 없어서 제대로 된 여행도 못했지만 바다만 봐도 행복했다. 당신 손을 잡고 파도에 발을 담그며 꿈을 이야기하던 그때가 떠오른다. 세상에서 가장 부자가 된 기분이었다. 바닷바람이 할머니의 하얀 머리를 흩날린다. 할아버지는 그녀의 머리를 정성스럽게 손으로 정리해준다. 50년이 지난 지금도 당신과 함께 바라보는 바다는 여전히 아름답다. 아니, 어쩌면 더 아름다울지도 모른다. 젊은 날의 바다는 꿈과 희망을 품고 있었다면 지금의 바다는 우리가 함께 걸어온 모든 시간을 담고 있으니까. 넓은 세상을 다 여행하지는 못했지만 당신과 함께 본 이 작은 바다로도 충분하다. 공자는 말한다. 큰 바다를 보지 못해도 작은 연못에서 달을 볼 수 있고 먼 곳을 가지 못해도 마음이 충만하면 그것이 천하를 얻은 것과 같으니라. 사랑하는 사람과 함께라면 어디든 천국이니라. 작은 바닷가에서 부부는 깨달았다. 화려하고 거창한 여행이 아니어도 서로 함께하는 것만으로 충분히 행복할 수 있다는 것을. 젊은 날의 설렘과는 다르지만 오랜 세월 함께해온 깊은 정이 더욱 소중했다. 5편 남겨진 아쉬움. 바닷가 작은 펜션의 창가. 석양이 바다를 붉게 물들이고 있다. 부부는 나란히 앉아 지는 해를 바라보며 조용히 대화를 나눈다. 탁자 위에는 여행 가이드북과 가보지 못한 곳들이 표시된 지도가 펼쳐져 있다. 사실 가보고 싶었던 곳이 참 많았다. 제주도도 설악산도 유럽의 작은 마을들도. 젊었을 때는 시간이 없었고 중년에는 돈이 없었고 지금은 몸이 불편하다. 하지만 후회는 없다. 우리는 우리 나름대로 최선을 다해 살았으니까. 할머니가 지도를 접으며 말한다. 이렇게 함께 있는 것만으로도 충분해요. 당신의 말에 고개를 끄덕였다. 정말 그랬다. 어디를 가느냐보다 누구와 함께 하느냐가 더 중요했다. 평생 바라왔던 꿈들을 다 이루지는 못했지만 가장 소중한 꿈은 이뤘다. 당신과 함께 늙어가는 것, 그것이 내 가장 큰 꿈이었으니까. 창밖으로 갈매기들이 날아가는 모습을 바라보며 할아버지가 중얼거린다. 우리도 저 새들처럼 자유롭게. 공자는 말한다. 욕심을 줄이면 아쉬움도 줄어들고 만족할 줄 알면 가진 것이 보배가 되느니라. 이루지 못한 꿈보다 함께한 시간이 더 소중하니라. 부부는 이루지 못한 꿈들을 아쉬워하기보다는 지금까지 함께해온 시간들에 감사하기로 했다. 모든 것을 다 가질 수는 없지만 가장 소중한 것은 이미 오래전에 얻었다는 걸 깨달았다. 6편 마지막 고백. 해변을 따라 이어진 작은 산책로. 부부가 천천히 걸으며 대화를 나눈다. 할아버지의 걸음이 예전보다 느려졌지만 할머니는 그에게 맞춰 천천히 걷는다. 바다에서 불어오는 바람이 두 사람의 옷자락을 흩날린다. 걸음이 예전 같지 않다. 숨도 가쁘고 다리도 아프다. 하지만 당신이 내 걸음에 맞춰 천천히 걸어주니 괜찮다. 50년 동안 당신은 늘 그랬다. 내가 뒤처질 때면 기다려주고 내가 넘어질 때면 일으켜 세워줬다. 길가에 앉아 잠시 쉬며 할아버지가 할머니의 손을 잡고 말한다. 여보, 평생 고생만 시킨 것 같아 미안해. 더 잘해줄 걸 그랬어. 평생 하고 싶었던 말이었다. 젊을 때는 자존심 때문에, 나이 들어서는 어색해서 제대로 표현하지 못했던 마음들. 이제라도 늦지 않았다고 생각했다. 당신에게 고마웠던 마음, 미안했던 마음, 그리고 지금도 변하지 않는 사랑을 전하고 싶었다. 할머니가 눈물을 글썽이며 답한다. 당신과 함께해서 행복했어요. 다음 생에도 당신 아내가 되고 싶어요.
공자는 말한다. 사랑은 말로만 하는 것이 아니라 평생의 동행으로 증명하는 것이니라. 진심은 늦어도 상관없고 사랑의 고백은 언제나 아름다우니라. 바닷가 산책로에서 부부는 평생 미뤄왔던 진심을 나눴다. 말로 다 표현할 수 없었던 고마움과 사랑을 전하며 그들의 사랑이 얼마나 깊고 소중한지 다시 한번 확인했다. 7편 오늘도 함께 걷는 길. 석양이 지는 바닷가. 파도가 해변을 부드럽게 어루만지고 부부는 손을 꼭 잡고 모래사장을 걷는다. 그들의 발자국이 나란히 백사장에 새겨진다. 뒤돌아보면 두 사람이 함께 걸어온 길이 아름다운 곡선을 그리며 이어져 있다. 발자국이 나란히 새겨진다. 50년 동안 우리가 걸어온 인생길도 이랬을 것이다. 때로는 앞서고 때로는 뒤처지며 하지만 결국은 나란히 걸어온 길. 돌아보니 그 길이 이렇게 아름다웠구나. 멀리서 해가 수평선 너머로 사라져간다. 하늘이 온통 붉은 빛으로 물들어 있다. 내일을 장담할 수는 없다. 우리 나이에 내일이라는 게 확실하지 않다는 걸 안다. 하지만 지금 이 순간 당신과 함께 걷는 이 길이 내겐 전부다. 인생의 마지막 여행일지도 모르지만 가장 빛나는 순간이다. 왜냐하면 당신이 내 곁에 있으니까. 할머니가 할아버지의 팔짱을 끼며 말한다. 우리 함께 걸은 길이 참 아름다웠어요. 그렇다. 우리가 함께 걸은 50년의 길이 아름다웠다. 힘들 때도 있었고 슬플 때도 있었지만 결국 우리는 함께 이 지점까지 왔다. 그것만으로도 충분히 성공한 인생이다. 하루를 정성으로 사는 자, 그 하루가 일생보다 귀하니라. 마지막 길이라 해도 사랑으로 함께 걸으면 그것이 곧 영원이니라. 진정한 여행은 목적지가 아니라 함께하는 사람에게서 완성되느니라. 생의 마지막 여행에서 부부는 깨달았다. 인생에서 가장 중요한 것은 어디를 가느냐가 아니라 누구와 함께 하느냐라는 것을. 그들의 마지막 여행은 거창하지 않았지만 50년 사랑의 완성이었다. 오늘도 그들은 함께 걸었고 내일도 함께 걸을 것이다. 그것이 그들 인생의 가장 아름다운 여행이었다. 구독과 좋아요는 내일을 살아갈 힘을 줍니다. 감사합니다.